สวัสดีค่ะ แม่บ้านไทยในต่างแดนนะคะ มาเด้อค่ะ กินข้าวเที่ยง บ่ข้าวดอก กินมาม่า ใส่ไข่ ใส่ผัก ใส่อิหยังล่ะ สุกี้ ว่าซั่น สุกี้ ตอนแรกว่าสิไปบ้านหมู่ฝรั่งเพิ่น เพิ่นละแคนเซิลว่าซั่นเนาะ บ่มีแฮง เพิ่นบ่มีแฮง ก็เลยได้ต้มมาม่ากินจ่อย ฝนตอนแรกเพิ่นเป็นแดดแดด แดดแล้วเพิ่นครึ้ม ครึ้มแล้วฝนตก มื้อนี้แฟนไปดื่มตอนเที่ยงว่าซั่น หมู่สิออกจากงาน ก็เลยขออนุญาตไป อุ้ย ก็คือ เขาบ่ได้ขอดอก เขาใหญ่แล้ว เขาบอกซื่อๆ เขาสิไปดื่มอยู่ท่าเรือ มันเป็นบาร์บีคิวเนาะ เขาเอิ้นบาร์บีคิว เป็นหม่องติดทะเลนะ ก็เลยบอกลาวว่าเดี๋ยวลูกเลิกเรียนแล้ว เดี๋ยวสิพาลูกไปหา คล้ายๆ ว่าไปรับเอาลาวนำนั่นล่ะ ลาวไปแต่เที่ยง ปานนั้นก็สิเมาคักแล้วล่ะ สิพาแมทธิวกับโซฟีไปกินไอติม ต้มมาม่า ต้มมาม่าคืออาหารที่การเฮ็ดแนวอื่นแล้ว มื้อแลงค่อยว่ากันใหม่กับลูก แฟนนานๆ ทีดอกค่ะ ลาวค่อยสิไปดื่มจั่งซั้นกับหมู่ หน้าที่เกี่ยวกับงานลาวนำนั่นล่ะ ก็ให้ไป บ่ได้ว่า เจ้าของหยุดนาก็เลยสิพาลูกไปหาเลาะนำจักหน่อย ใส่บักบวบนำนะคะ แต่ว่าบ่ได้ต้มโดน กะว่าน้ำมันร้อน เฮาก็ถิ่มใส่ คันเฮาต้มบ่โดนมันสิกรอบ บักบวบนะ เดี๋ยวสิลงบรรยากาศตอนพาลูกไปย่างแถวชายหาดให้เบิ่งนะคะ ชายทะเล หม่องที่พากันไปย่างดูๆ นั่นล่ะ มันมีร้านอาหารติดชายทะเลจั่งซี้นะ มีร้านอาหาร มีร้าน มีผับจั่งซี้ สถานที่ท่องเที่ยวว่าซั่นเถาะ มาเด้อจ้า กินตำว่าซั่น กินต้ม มาม่านำกัน ขอตัวกินต่อนะคะ สวัสดีค่ะ